닛산 큐브 차량에 장착이 되어 있는 CVT 미션을 분해를 해 놓은 모습인데요. 역시나 잘 나가는 베어링이 또 문제가 발생이 된 것 같습니다. CVT 풀리에 장착이 되어 있는 이 베어링이 이렇게 돌려보면은 살얼음이 상당히 심하게 발생이 되는데요. 아마도 베어링 알이 전부 본보가 져서 발생된 소음 현상인 것 같고, 이거 말고도 몇 가지 베어링이 잘 나가는 베어링이 있습니다. 그 베어링도 전부 확인을 해서 교체 작업을 진행을 해 드릴 거고요. 이 CVT 풀리는 이대로 조립을 하면은 또 CVT 풀리가 또 망가지기 때문에 오래 탈 수 있게끔 보강을 해서 작업을 해 드릴 겁니다. 미션 케이스를 깨끗하게 세척을 해서 필요한 부속으로 전부 교체를 해 드릴 거고요. 이 스타일대로 좀 더 오래 탈 수 있게끔 신경을 써서 다시 재조립을 한번 해보도록 하겠습니다.
CVT 풀리를 조립을 하고 있는 모습이고요. 이제 보강 작업을 해드릴 건데, 기존에 장착이 되어 있는 구슬 베어링 모습입니다. 이 구슬 베어링을 그대로 사용을 하게 되면은 이 구슬 베어링에서 떨어진 쇠조각이라든지 이물질로 인해서 CVT 풀리가 제대로 작동이 되지 않습니다. 그러면은 당연히 점프펠트도 마모가 심하게 발생이 되고요. 그 쇳가루가 1차적으로 밸브가디 안으로 들어가서 밸브들을 고착을 시킵니다. 앞으로는 계속 반복이 되기 때문에 미리 작업을 하기 전에 기둥 베어링으로 교체를 해드릴 겁니다. 이 기둥 베어링은 저희가 써보고 충분히 검증이 되어 있는 베어링이기 때문에 문제가 전혀 없고 충분히 원하는 만큼 쓸 수 있을 겁니다. 구슬 베어링은 엄청 내구성이 약하기 때문에 우리는 사용을 하지 않고요. 이제 이 CVT 풀리를 깔끔하게 다시 재조립을 해서 차량에 장착을 해보도록 하겠습니다.